ครับ ปิ้งเป็ดเด้อ เออ หาสิเบ็ดสิ เอาปลา เอาปลาใส่อยู่หนองก่อน เอาไว้ให้ลูกอีก โอ้ มื้อนี้เป็ด ไก่เหลือ ซอยจุก็กินบ่หมด เอาไปจัดไปปิ้งซ้ำลาย มาเด้อ มาเด้อ เจอกับซอยจุ แคมหนอง บรรยากาศดีมื้อนี้ ธรรมชาติ ท้องฟ้ามืดครึ้ม เหมาะสมกับการซุมแซวจักเล็กจักน้อย บัวทั้งหลายกินของปลาปล่อยมัก ฮะ กินกับปลา มันแซ่บ อันนี้ได้หรือบ่ได้ ก็เลยที่หนึ่งนะ ว่าจะได้ไป โอ้โห เลือดแป้งอ่ะ จานหมดจานบ่อเนาะ จานหนึ่ง บ่อยยัง เนี่ย ฮะ ผู้กินก็กินเนาะ ผู้ซิดเบ็ดก็ซิด ย่านได้ตัวหนึ่งปลา ได้ปลาขาว เปลี่ยนเอาเหยื่อขี้กะดินเดือน เอาได้อีก เออ ก็ได้ปลา ยังใส่ยัง ไม่ได้ปะ เปลี่ยนเหยื่อใหม่ เปลี่ยนเหยื่อ เปลี่ยนเหยื่อ เหยื่อ เอาเหยื่อขี้กะดินเดือนบาดเนี่ย ไม่ซอยจุปลาเด้อบาดเนี่ย เพราะว่าจะเป็นแสบนี้เว้ย ตัวครับเนาะ นะ เอาเด้อพี่น้องเด้อ เด้อ ซอยจุเด้อ กายหน้าผา ฮอดคนหาทางบ้าน ทั้งซิดเบ็ดทั้งกินซอยจุเด้อมื้อนี้เด้อ เฮ็ดซอยจุปลาเองบัดนี้ หลังจากซอยจุ อันนี้ซี้นควายเนาะ บ่แม่นซี้นงัว ตับหวานกับตับหวานควาย ซอยจุแล้วก็มาซิดเบ็ด ซิดเบ็ดอยู่กับหนองหลังบ้านเด้อนี่เด้อ หนองนี่กว้างเด้อ ปลาก็หลาย มีแต่ปลาธรรมชาติล้วนๆ เด้อนี่เด้อ รอเบิ่งว่าการซิดครั้งนี้ ใส่เหยื่อ เปลี่ยนเหยื่อแล้วเนาะ มันสิได้บ่ เอามาเบิ่ง มารอเบิ่ง ติดตามเบิ่งนำกันเด้อ ฝีมือซิด คันเบ็ดนี่ซื้อมาพิเศษได้เนี่ยเด้ สั่งพิเศษ ได้บ่ แล้วพอกินได้มันหลายตัวละ มีบ่ปลา ฮะ พอมันกิน เด้อ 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 ปลาเด้อ ปลาคอ ปลาคอน้อย ปลาคอน้อย ปลาคอมันบ่กินขี้กะเดือน ปลาค่อมันบ่กินขี้ไก่เดือน นี่เป็นกิน นี่คือปลาค่อเนาะ นี่ อ้าว เอ้า โอ้ย บ่ได้ซ้ำ ตาย กินคักแน่อยู่ ว่าบ่ได้ซ้ำ แก้วมันใหญ่แล้ว คันซิดแฮงมันหลุดหมดเลย เออ บ่พอ มันหลาบแล้ว มันบ่กินละ เย็นพี่ กินแต่เอาแบบหมู แก้วมันใหญ่นะ จะบ่สิใส่หรอก ป้องข้างแทนนางไปก่อน บ่นานดอกนะ เอามาเบิ่ง มาเบิ่งสายซอยจุกันเด้อ ลังแก่ข้าว แก่ข้าวเด้อ แก่ข้าวเด้อ นี่เด้อ แก่ข้าว แก่ข้าว ทางนั้นซิดว่า ทางนี้กินซอยจุ ทางนี้นั่งเบิ่ง ทางนี้กินเลือดแป้ง เออ คันออกไปซื้อแต่เช้านี่ มันก็สิได้หลาย ครบเครื่องเลย ไปซื้อสวยแน่ เอาแบบว่า เอาตัวเสือมันนะมาซอยจุ มันมันเลย เสือฮ้องไห้ ทำในหนึ่งนะแซ่บ เสือฮ้องไห้ กินตอนฮ้อน ปลาปิ้งนี่ก็แซ่บเลย เสือฮ้องไห้ปิ้งซอยแซ่บ ติดมัน เออ เอาแบบสำราญ มันมัน มันกะปะล้นอยู่เว้ย มันเป็นตะกิน บัวเรือจะเอาไป ว่าอยู่ มาเด้อพี่น้องเด้อ นี่ ไปดูเด้อ เด้อ เอ้า ซิดเบ็ดซิ่งกันไม่ได้ปลาสิโดนเบ็ด กดคุ้มดี ว่าย่านซิดได้นะปลาค่อ เอ๊ะ ว่าหลุดปะ เออ นี่นี่นี่ มันอยู่หั่น มันอยู่ มันอยู่ไส นี่นี่ โอ้ มันยังบ่หลาบอีกบ่ มันยังบ่พอดี มันจะวิ่งมาบ่ ปล่อยมันบ่ เอา เอา อันนี้ก็เด้อ กดไลค์กดแชร์แหน่เด้อ เอฟซีทั้งหลาย